পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে কইছইন, আমেরিকায় বউতাত নিষেধ দেয়, নিষেধ আয় যায়, ইতা কুনু ইম্পর্টেন্ট ব্যাপার নায়। আমেরিকার লগে বাংলাদেশর বউত লাখান সম্পর্ক আছে। র‍্যাবর উপরে যে নিষেধ আইছে, ইটা একটা সাইড মাত্র। আমেরিকার লগে বাংলাদেশর সম্পর্ক আগ থাকি অখন আরো বেশি মজবুত অইছে। শনিবার মাদানে সিলেট জেলা পরিষদর হলরুমো শিক্ষাবৃত্তি দেওয়ার অনুষ্ঠান বাদে সাংবাদিক অকলর প্রশ্নর জবাবে তাইন ই কথা কইছইন। পররাষ্ট্রমন্ত্রী আরো কইছইন, আমেরিকায় যেতা অবজারভেশন আর নিষেধ দিছে, ইতা লইয়া কাম করা অর। যেলান ইতা বিষয় আরো বালা অয় আর আমরার কুনু দুর্বলতা থাকলে নাই অইযায়। ইতা ব্যাপারে আমরা খুব হজাগ আর হুঁশিয়ার আছি। আমরা তারার লগে কাম কররাম। খুব জলদি ইতা ব্যাপারে সমাধান করতাম পারমু। যুক্তরাষ্ট্রের সাথে আমাদের বিভিন্ন রকম সম্পর্ক, এটা একটা অংশ, বহু রকমের সম্পর্ক, সেগুলো চলমান আছে এবং চলমান কেন, আরও আগের থেকে আরও মোর স্ট্রেংথেন্ড হচ্ছে। আর তারা যেগুলো অবজারভেশন দিয়েছে, এই যে আমাদের এই স্যাংশন যেটা দিয়েছে, সেই ব্যাপারে আমরাও কাজ করছি, যাতে আমাদের অবস্থা আরও উন্নত হয়। যদি আমাদের কোথাও দুর্বলতা থাকে, সেইগুলো দূর করার চেষ্টা করা হচ্ছে। এবং আপনি জেনে খুশি হবেন যে এই ব্যাপারে আমরা যথেষ্ট সজাগ এবং সচেতন। প্রধানমন্ত্রীর ইন্ডিয়া সফরর আগেউ সিলেটর কুশিয়ারা গাঙর পানি বাটাবাটির ব্যাপারে আউগাইবো করি আশা করিয়া পররাষ্ট্রমন্ত্রীয়ে কইছইন, প্রধানমন্ত্রী শেখ হাসিনা সামনর মাসর পয়লা ইন্ডিয়া সফরো যাইবা। ই সফরর আগে বাংলাদেশ India joint river কমিশনর খুব দরকারি বৈঠক অইবো। ই বৈঠকো সিলেট কুশিয়ারা গাঙর ব্যাপারেও কুন্তা অইতো পারে। মন্ত্রীয়ে কইছইন, আমি আশা কররাম জয়েন্ট রিভার কমিশনর বৈঠকো কিছুটা আউগাইতাম পারমু। আমরা রহিমপুর খালর পথো কুশিয়ারা খুদতাম পাররাম না। বাক্কা দিন থাকি ইকটা লইয়া পেরেশানিত আছি। আমরা আশা কররাম ই ফিরা কাম আউগাইবো। পররাষ্ট্রমন্ত্রী মোমেনে আরো কইছইন, তাইন একটা প্রস্তাব দিছইন, সিলেট এলাকার উজানর হুতর কারণে বইন্যা অয়। হুত ইকটা আয় আসাম থাকি। তারা ঢল লইয়া আগে থাকি যে তথ্য পায়, ইকটা যাতে বাংলাদেশেও জানায়। এর লগে তারা বাক্কা ড্যাম বানাইছে। তারা যে সময় ড্যাম ছাড়বো, এর আগে বাংলাদেশে জানাইবো। ইলান অইলে গাঙর কান্দা কাছার এলাকার মানুষর উপকার অইবো, বইন্যায়ও ক্ষয়ক্ষতি কম অইবো। যে আমাদের সিলেট এলাকায় ঢলের ফলে বন্যা হয়, ঢলটা আসে আসাম থেকে, এটা বলে ফ্ল্যাশ ফ্লাড। তারা যেগুলো তথ্য পায়, কখন বৃষ্টি, অতিবৃষ্টি হবে, বন্যা হইতে পারে, এই তথ্যগুলো আমাদের সাথে শেয়ার করলে আমাদের লাভ হয়। দ্বিতীয়ত, আমরা যেটা চাচ্ছি, তাদের অনেক ড্যাম ট্যাম তৈরি করেছে, যে তোমরা ড্যাম ট্যামে যখন ছাড়ে দিবা, সেগুলো একসাথে আগে থেকে আমাদের ওয়ার্নিং দিবা। আর ছাড়লেও একটা অ্যারেঞ্জমেন্ট করে যে অল আমরা এতটুকু ডিসচার্জ করতে পারি, আমরা তো ডিসচার্জ করি, এতটুকু অ্যাবজর্ব করতে পারি, সেইটা একটা হিসাব নিকাশ করে আমরা যদি উভয় দেশ হিসাব নিকাশ করে কাজ করি, অববাহিকার লোকের উন্নয়নের জন্য, দেশ বেশ বাদ দেন, ওই এলাকায় যারা থাকে তাদের উপকারের জন্যে, তাহলে আমাদের এই বন্যার প্লাবনে এত ক্ষয়ক্ষতি কম হবে।